天爺遽遽通報，講本王到來。 曉得，曉得，曉得。欸，方面仔啊，你還遽去報啊？ 哎喲， 欸，烏炭頭个啊，你仰毋去報呢？ 哎喲，欸，你个元帥不見，𠊎毋敢去報哦。 哎喲，你還講大哥盡合意你，你都毋敢報欸，𠊎較毋敢報哦。 你兜囉嗦麼个？還毋遽去報？ 哦，愛仰結煞啊？哦，那麼，𫣆兩儕共下去通報啊。 哦，共下去啊？ 係啊。 好，好，去，去，去。 啟稟元帥，八賢王駕到！ 八賢王，有請。 遵命。 見過賢爺。 平身。 謝賢爺。不知賢爺啊，來在此地有何事情見教？ 敢問元帥，為何愛斬了宗保性命呢？ 承命下為京城搬運糧草，竟在木瓜寨私自招親，依律當斬罰不饒。 哦，宗保犯軍令，理當愛斬。 來人啊！ 且慢！ 且慢啊！ 念在本王來講親个份上，就饒赦了佢吧。 臣若是饒赦宗保，天子降罪，何人承擔？ 欸，你若係饒赦宗保，𠊎叔王降罪下來，由𠊎一人承擔啊！ 賢爺啊！ 楊元帥，你可記得啊？ 八賢王，此話有差了。金沙灘當年，魏王府斬曹，我楊家一戰血戰，驚上床。番邦。𠊎毋過看破紅塵貴苦痛，無情的殘草攀根殺奸王，冤家將你們捉了為宋王，張真下獄哎喲跑，恩師說。 臣有功勞，君有封賞，乃是正當本王面前，豈容你賣弄功勞啊！ 發現了，你將南清宮看忒大了。 本來就不小啊！ 八千歲， 楊元帥， 趙德芳， 楊元帥，你大膽 ！𠊎來問你，你係麼个位所？ 哼，小小个中軍長。 好，你既然知這係中軍長，為何在此擺來擺去？ 哈哈哈哈！莫講這小小个中軍長，就係𠊎叔王个金鑾殿上，本王也愛拜上幾擺呀！有上幾有啊！ 這中軍長，豈容人殺你？倘若如此，按律當斬！ 麼人敢斬？何人敢斬？何人敢斬？哼！現也怒氣雷霆大發，欺我元首難以自拔。輸贏人心也無高下。 你係為何啊？ 楊元首，無能執法，且行也將帥印帶回。 這，你也毋係為難本王嘛？ 欲在逃跑啊！先將印拿！哼！ 啊！不好了！楊元首交啊帥印啊，國姓驚怕，破天門，保江山，還使用他？我剛剛看中寶，不能夠下。中寶啊！對大軍趙啊德芳，心亂如麻。 木華，姑娘，帶路啊！烏龜下山，來報王家，你便知聽得勞民不打，上嚴重多情。前去問話，去問話。 曉得。哎呀，壞忒了呀！菸門踢得我姑爺，小姐姑爺佢，頭那，頭那係愛搬家，愛搬家。 婚姻那煩惱愁，哈，草蜢，急忙上前看冤家，回頭喊聲細木花。快將啊姑爺來救下哪。 楊姑爺！ 木花，佢係何人啊？ 佢係山東木可齋个木花。 山東木可齋？該个位姑娘又係何人啊？ 我家姑娘就係穆桂英。 哦，佢就係穆桂英。哎呀，宗保有救了！乖乖，緊在後營，摎這大權報佢知曉啊！哈哈哈哈哈！ 姑爺，你姑娘來了呀！ 宗保，到底發生何事情？你仰會被人踢在菸門外？ 桂英，我與你私定終身，又係趁錢走親。我父帥與我歸人，愛將我午門斬首啊！ 原來如此，夫君，你不必驚怕，有𠊎在，必能保你無事。 桂英，你從後千萬莫摎我父帥起爭執，佢可係你未來个公公啊！ 你放心，𠊎自有分寸。木花， 山前等个糧草， 菸門待下， 500名个勇士， 四下安排， 紅龍帽， 交分𠊎， 給𠊎， 前去通報。 曉得，報！山中武將木花到。 啊！麼東西啊？麼个山東有木瓜，還做得分將食啊？ 你就知豺啦。係講山東个穆桂英來咧。 啊，愛來啊！遽出帳來看啊！ 啊，你兜來， 你兜來啊！ 來了呀！ 欸，你兜來做麼个啊？ 當然係見你兜个元帥啊！ 哎喲，二哥啊，這下宗保有救咧！ 講𠊎去通報啊！ 啊，通報，通報！好，報！武將進帳！ 木花，你先退下。有聽趙孟報一番，是有武將到營中。 參見元帥。 何人跪在帥帳下？ 哎，跪下啊，就係山東个五溝啊！ 哪隻山東五溝啊？ 哎呀，元帥啊，就係上擺將你打。你亂講麼个啊？你就少講兩句啊！ 穆桂英，你情從何事？ 元帥啊！穆桂英。小姐功勞是不少，危在燈台莫先走，本帥回京上奏表，文公婆尚在東朝。 元帥，該3000擔个糧草， 營門待下。 也毋怕用等。 四下安察。 該莫小姐咧？ 暫時回朝不可在，奏明天之後再論功行賞。 啊！欸，莫小姐啊，我家元帥啊，喊你先回莫可在，等奏上天子，正將你接來營中啊！ 元帥，𠊎還有話愛講。 愛講啊，你就遽講啊！ 元帥呀！小將軍因何犯軍法？為何菸門來將頭殺？ 問得著，問得著啊！欸，元帥啊，你問啊！欸，元帥，為何愛辭該小本官啊？ 戰中報係𠊎軍令犯，這吳將軍就愛多管他。 哦，𠊎摎佢講，莫小姐啊，我家元帥講啊，係你啊，少管閒事啦。 元帥呀！小將軍犯法當斬殺，還看𠊎獻寶來饒恕他。 欸，著著著著著著！ 啊，元帥啊，該吼佢講啊，愛認罪啊，佢進報該功勞，來饒赦佢小本官啊！ 哼！若本人進報他功勞大，定愛以中報同斬殺。 莫小姐啊，我家元帥啊，講啊，若毋係看在你有進報功勞大，那麼啊，連你啊就共下辭哦。 是。哎呀，元帥啊！我以中報來以成親，雖違軍令來罔開心，今日相見來不相認，原諒桂英來不孝義。 住口！你本山東一切破，念你獻武時有功勞，莫再多言來多講，多言必死，你罪難逃。 莫小姐，欸，我家元帥講啊，你啊賊婆啊，莫再過多講，那麼啊，就對你無客氣哦。𠊎啊，摎你講，我家元帥啊，我對你無客氣哦。 蒙良招戰，松下。 哦，阿明，莫小姐啊，元帥啊，請你回去吧。 元帥，你真經毋肯放人！ 軍人如山，哪有義氣？ 降元帥呀！好人好義，將你救，決戰中多時不休。歸因為了將夫救，雙贏結見難。大不禮。 哎喲，你在做麼个啊？哎，將刀放下來，放下來，元帥有危險， 元帥有危險哦！ 來此過言，膽量好，敢在送行陳明豪，若肯為國來效勞，何愁我不能天門啊！ 大哥啊，你就殺了宗保吧！ 係啊，殺了宗保吧！ 若係愛𠊎殺了宗保，𠊎有一隻條件。 麼个條件？ 𠊎愛你領兵去破天門72陣，算是為了宗保將功贖罪了。 元帥，小女子𠊎早有心為國效勞，莫講百出，就算係千出，𠊎也能破。 嘿嘿，好啊，元帥啊，嘿，佢講啊，莫講72陣，就係百陣、千陣，佢啊，就能破啊！ 哦，佢全部能破無？ 係啦，佢講啊，佢全部能破啦。 周湛， 啊？ 該你能破無？ 𠊎啊，嘿，𠊎係一個大飯桶，做毋得破啦。欸，該元帥，你呢？ 欸，你仰會講話你啊？ 欸，看𠊎做麼个哦？你啊，還較飯桶哦！ 欸，你， 嘿，嘿。穆桂英，軍中無戲言。 若係不能破陣，𠊎願受軍法。 元帥啊，該穆桂英佢就恁樣講欸，你啊，就正經殺了宗保吧。 係啊，大哥，你就殺了宗保吧。 唉，罷了。吾將威風揚起家，大破天門萬來他。走望波長迎龍華，障礙並非小冤家。 啊！